출신 남자 연예인. 첫 번째 한석준. KBS 아나운서 출신으로 깔끔한 진행이 트레이드마크. 최근엔 유튜브 슈박스에 나와서 연기까지 함. 두 번째 오성진. MBC 간판 아나운서였는데 퇴사 후 프리 선언. 그리고 배우 활동까지. 이 남자 못하는 게 뭐야? 세 번째 장성규. JTBC 아나운서에서 프리 선언 후 대세 예능인으로 변신. 워크맨 등 유튜브까지 접수한 찐 인싸. 네 번째 김성주. 아나운서 프리 선언의 조상급. 스포츠 중계부터 각종 예능까지 이제는 국민 MC 반열에 등극. 이렇게 꾸준하기도 쉽지 않은데 대단해. 마지막 전현무. KBS 출신인데 퇴사 후 예능에서 터졌다. 전참시 나훈산 등 각종 프로그램 섭렵. 이제는 명실상부 대한민국 최고의 MC 반열에 등극. 여러분의 스타를 댓글로 남겨주세요.